굉장히 하나도 안 돼. 그냥 얘기죠. 병호랑 팀이 됐기 때문에 무조건 이겨야지. 비트 주세요. 쟤네들은 됐어. 선생님들 체처. 하루 늦지만 난 괴물 씹고 나서 백톤. 누가 진짜 래퍼 반한심 가득한 세고. 보여줬으면 내 것 하나 또 갈래 배가리 꼴려. 돈을 다가하냐 그러니깐 X만. 손을 들란 딜껏. 형들은 대체 어디지. 개혁거리 위. 주먹을 쓴 난 넌 검은은 넌 백톤. 양아치 래퍼들은 구린 래퍼는 백년. 뺏기면 백. 무게를 잡네. You know who I am. 넘치는 환. This should be gonna win. 또 뭐가 괜찮지. 고맙게도 못 없는 짓을 모두 2점해. 자신들을 항마라고 칭한. 클럽들을 다스. 끌을 거지만. 넓은 아량으로 풍성히 갯고 친한. 다시 말해. 이딴 걸로 안 주겠나. 개만. 넌 왜 넌 도망쳐. D. 게임 위험 from the B-side. 얘네 겁이 지어렸어. 너희들 망쳐. 에이. I'm about to be full force. 올 줄 알았어요 저는. 뭔가 하겠다. 여기로 오겠네. 싶었어요. 제일 힙합 같았어요. 매스 비디오. 이거 좋고 죽겠다. 시클먼. 속을 감춰주던 것 짓여. 맛없어. MC란 놈이 이거 하나 못해. 이게 내 심장을 정확히 찔렀어. 해식대 걸어 진짜 베기. 아구가 한맞아서 밤을 샜어. Yeah. 형결 말이 다 맞았네. 이 다음에 물려. 처음엔 나 만들면 돼요. 시력 차이를 느끼지. 그놈이 꿈에도 이런 거 못하잖아. 이 친구들 데려왔나. 시끄리 놈들은 저리 누가. 그리로 둔이나 풀어봐. 내 어머니 등어리 굽었잖아. 어떻게 똑같은 음악을 두고 속에 속에 둔 만에 싸져려놔. 그렇게 살거면 니가 나가려면 차라리 X를 하겠지. 네가 서서는 다 안겠지. 알아먹어 넌. 누구신인 놈뿐이 전부 다 랩을 한다고. 이제 천설로 낳겠지. 그래 알아먹어 넌. 누구신인 놈뿐이 전부 다 랩을 한다고. 뭐지? 뭐지?